찬바람이 쌩쌩 불었던 하루였습니다. 낮 동안에도 체감온도는 영하권에 머무는 곳들도 많았는데요. 내일은 오늘보다도 기온이 내려가겠습니다. 광주의 아침 최저기온 영하 3도, 한낮 기온 3도에 머물겠습니다. 해안과 내륙 곳곳에는 강풍주의보가 발효 중입니다. 내일까지 바람도 강하게 부는데 전남 동부를 중심으로는 대기도 차차 건조해지고 있습니다. 화재 사고 발생하기 쉬운 시기인 만큼 불씨 관리 잘하셔야겠습니다. 오늘 가끔 구름 많은 하늘 보였는데요. 내일 오전까지 서해안 지역에는 눈이 날리거나 빗방울이 떨어지겠습니다. 다음 주 서해안 지역별 기온입니다. 내일 아침 기온 오늘보다 1, 2도가량 낮아 춥겠습니다. 한낮 기온은 담양과 화순 2도에 머물겠습니다. 여수의 낮 최고 기온 4도, 곡성 2도로 오늘보다 1, 2도가량 낮겠습니다. 목포의 한낮 기온 2도, 영암과 해남 3도가 예상됩니다. 풍랑주의보가 발효 중인 서해 남부 전해상은 내일까지 바람이 강하고 물결이 최고 3.5m로 높게 일겠습니다. 이번 주 추위가 이어지겠고요. 토요일에 서해안 지역에는 눈이 내리거나 빗방울이 떨어지겠습니다. 날씨였습니다.